အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာတော့ဆရာဆွေမင်းတနုပြုရဲ့ကျွန်ုပ်နဲ့မြန်ရစာဖိုက်ကလေးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ဒီနေ့မှာတော့ကျွန်ုပ်မြန်ရစာတပ်ပီရဲ့တပည့်ကျော်ဖိုက်ကလေးကရိုးမတော်မှတားကောင်ပြင်ရန်နေအိမ်မှထွက်ခဲ့ပါတော့တယ်။အမေဥတုပီရဲ့နှလုံးပြူးကြီးကိုကိုင်းလို့မတက်မရလုံနေပြန်ပြီ။ကျွန်ုပ်ရဲ့ဟန်ပါပါစတိုင်ကိုမနာလိုသူများရဲ့ကဲ့ရဲ့တန်ကိုဂရုမစိုက်နိုင်ပါဘူး။မြန်ရစာတွတ်ပြရဲ့တပည့်ကဆရာထက်ဘလောက်သားတလဲကိုသိစေရန်ကျွန်ုပ်ရဲ့စိတ်မှာကြုံဝမိပါတော့တယ်။လူပြိုကြီးဘာတော့ကွာရွာလေလမ်းမှာဂေါ်လီပြစ်နေတဲ့လူပြိုကြီးစောတက်မောင်ရဲ့ရှေ့မှာမန်းပြည့်တင်းကခါထောက်ရက်လိုက်ပြီးငါနဲ့တော့ပြစ်လိုက်ခဲ့စမ်း။ဘာလို့လိုက်ရမှာလဲမအောင်။အေးလေမလိုက်ချင်လဲနေပေါ့။ညကျရင်ဂမ်မီယာတို့အိမ်ကငါ့ကိုလက်ဖက်ရတောက်ဖို့ခေါ်ထားတယ်။လူပြိုလက်အေးလိုက်တို့အိမ်ငါသွားကော်ဟာမှားကုန်ပြီ။ငါသွားလေမိ့ကိုမခေါ်ဘူးကျွန်တော်စကားကြောင့်လူပြူကြီးမှာလားပြေဝန်းလို့ကြီးလေတောက်ပါတဲ့မျက်နာကြီးနဲ့ကျွန်တော်ကိုပြုံပြုံကြီးကြည့်ကဖန်ကိုလီလုံးကိုပုတ်ခနဲ့နဲ့ပြစ်ချလိုက်တယ်မင်းနဲ့ငါတငယ်ချင်းဆိုရင်စိုးတူကောင်းဘက်ပေါ့ကွာမင်းနဲ့တော့ပြစ်လိုက်မယ်လိုက်မယ်ညကျရင်လှရီတို့အိမ်ကိုခေါ်ဖို့မမေ့နဲ့နော်စိတ်ချငါကတိပေးတယ်ငါရောက်ဖဆရာတို့ဖျားနေလို့သူ့ကိုစားအမင်းလိုက်ပေးတာမင်းပါတော့ပူကောင်းတာပေါ့ဒီလိုနဲ့ကျွန်တော်မြန်ရစာတွတ်ပြရဲ့တပည့်မြန်ရစာဘိုက်ကလေးမှာတပည့်ကြီးလူပြိုကြီးစောတမောင်းနဲ့အတူအမေးပြည့်ရန်ပကိုးရိုးမှတောတဲ့ကိုမန်းပြည့်ဟန်ပြည့်နဲ့ဝင်ရောက်ခဲ့ပါတော့တယ်။ခုမှဥတွတ်ပြရဲ့အင်ကန်ရန်နဲ့ညီသွားတယ်။တပည့်လို့တတ်မှတ်လိုက်တာစောကြီးကမသိသေးဘူး။အေးများတဲ့စိတ်တော်မြေရဲ့ရနံ့ကကျွန်တော်မြန်ရစာဘိုက်ကလေးကိုကြိုးစုံနေပါတယ်။နှစ်ပေါင်းများစွာသွားလာလှုပ်ရှားနေခဲ့တဲ့ရိုးမရဲ့တော်လန့်ခီးကကျွန်တော်တို့အခက်ခဲတစုံတရာမရှိပါဘူး။တပည့်ကြီးတပည့်ကြီးကျွန်တော်ရဲ့ခေါ်တန်ကိုလူပြိုကြီးမှမသိတယ်လို့နေနေပါတယ်။သုံးလေးခွန်းထပ်ဆင့်ခေါ်ပြီးချိန်မှဘိုက်ကလေးဒီတော့ရဲမှာဘဲကတပည့်ကြီးကိုခေါ်နေရလဲ။ဟာမင်းကိုခေါ်နေရလေ။ကျွန်တော်ရဲ့စကားကြောင့်လူပြိုကြီးမှဒေါသဖြစ်သွားတယ်။မင်းကမြန်ငေါ့တပည့်ကြီးလေးပါလိမ့်နဲ့။ဒီလိုသစိမ့်ချိုးချိုးပြီးခေါ်တာကတော့လုံးဝလက်မခံဘူးငါပြန်မယ်။ဒေါသမကြီးစားမှနဲ့တပည့်ကြီးရဲ့ဒီလန်ခီးကိုမင်းပြန်ရင်ကြားစာမိသွားမယ်နော်။မင်းဒီလိုတော့အနိုင်မကျင့်နဲ့ငါ့ကိုတပည့်ကြီးခေါ်ရင်ငါစက်မလိုက်နိုင်တော့ဘူး။မလိုက်လဲရတယ်လေမင်းမသားနေခဲ့ဝက်ဝန်စားတော့ကျင်းသေးတယ်ဝက်ဝန်လက်သေးကရှင်ကိုဗျံကနေကွဲသွားနိုင်တယ်လူပြိုကြီးမှကျွန်ုပ်ကိုကြည့်ပြီးတော့ဒေါသဖြစ်အောင်မှတပါဘာမှမတတ်နိုင်တော့ဘူးတပည့်ကြီးဆရာစကားနားထောင်ရင်လှရီတို့အိမ်မှာညကြလှရီညီမလှထင်းနဲ့နီးစအောင်ငါကြံဖန်ပေးမယ်ဒါဆိုရင်တော့မစိုးဘူးကွာမင်းကြိုက်တယ်လို့ခေါ်ရွာကြရင်တော့မခေါ်နဲ့စိတ်ချစိတ်ချ gain တပည့်ကြီးစကန်းချကြမယ်တားကောင်ချင်းကိုကြည့်မယ်ရွာပြန်မှမျက်နာလှဖို့ကြားသုံးကောင်တောဘက်ငါးကောင်တမင်တရေဟိုဆရာထက်တောင်တာပါတားမယ်လေညရစာဆရာတော့ထက်အများကြီးတားရမယ်တားရဲဆိုတာလေလာတာတာကိုပြောတာကွာဒီမှာတပည့်ကြီးငါဆရာတော့ကမရှောင်ရင်လွတ်တယ်ငါလက်ကတော့ရှောင်နိုင်မှလွတ်မှာကွာတပည့်ကြီးကြည်နေတောကောင်ကောက်ဖို့ပဲကြိုးစားပြီတော့ကျွန်တော်မှလူပြိုကြီးအားပြောဆိုပြီးရှေ့မှာလှလွရွရဖြစ်နေတဲ့မြင်ကွင်းစီကိုကျွန်တော်အနီးကပ်ပြီးတော့တိုးဝေသွားတယ်တပည့်ကြီးအတန်မကြားစေနဲ့သူ့အတန်ကပူကျဲတယ်ကျွန်ုပ်မှနှလုံးပြူတဲ့နှက်ကိုအသည့်အနေထားကင်ပြီးလှုပ်ရှားနေတဲ့မြင်ကွင်းစီကိုတတိနဲ့တိုးကပ်လိုက်တယ်ကျွန်ုပ်ရဲ့ခြေတန်းကြောင့်ချုံမုတ်ထဲမှရောကနေထွက်သွားပါတော့တယ်ကျွန်တော်မြန်ရစာဘိုက်ကလေးကိုဒါမျိုးစမ်းလို့မရဘူးကျွန်ုပ်လက်မှတနက်မီးကြီးကထိန်းကနေပွင့်သွားပါတော့တယ်တပည့်ကြီးစောတမောင်တားကောင်တောက်ကောက်စမ်းကျွန်ုပ်အမေရလူပြူကြီးမှတားကောင်ရှိရာကိုအပြေးသွားတယ်ဟာဆရာတို့အေးအေးဆရာဘိုက်တဲ့တော်ပါလားကြာကြီးကြာကြီးကွာကျွန်ုပ်မြန်ရစာဘိုက်ကလေးမှာဆန့်ဆန့်ကြီးတည်နေတဲ့ကြားကိုမခိုးမခန့်ကြည့်လိုက်တယ်။ထို့အခိုက်ကျွန်ုပ်ဘေးဘက်ရှိတစ်ပင်ကြီးပေါ်မှာလှုပ်ရှားတံကိုကြားရပြန်တယ်။ဘိုက်ကလေးတစ်ပင်ပေါ်မှာတစ်ပင်ပေါ်မှာကျေလောင်နဲ့တနက်တန်နဲ့တူတစ်ပင်ပေါ်မှာတစုံတရာပြုတ်ကျလာတာကိုကြားလိုက်ရတယ်။ကဲတပည့်ကြီးတားကောင်တောက်ကောက်လိုက်အောင်လူပြိုကြီးမှာကျွန်ုပ်ကိုမယုံသင်တာလို့ကြည့်ရင်တားကောင်ရှိရာကိုပြေးကောက်တယ်။ဟာဆရာဘိုက်စပတ်ကြီးမွေကြီးပြပွားတာပဲ။ဘိုက်ကလေးမင်းတလောက်တော်မမသိဘူးကွာဆရာတွတ်ထအများကြီးတာသွားပြီဆရာတွတ်လောက်များကငါကဆရာကိုအာမပြန်ခံချင်လို့သူ့လောက်များငါအိတ်နေရလောက်ပဲရှိတယ်ဟုတ်လိုက်လေဆရာဘိုက်ရဲ့အခုလက်တွေ့မြင်မှဆရာတွတ်ထတော်နေမှသိရတယ်ဒီမှာတပည့်ကြီးနောင်ကိုဆရာတွတ်အကြောင်းထည့်မပြောနဲ့ငါနဲ့ဘလို့မှနိုင်မရဘူးဆိုတာမြင့်မြင့်မှကျွန်တော်တို့ပြောဆိုနေခိုင်တပြောင်ပြောင်တတိုင်းတိုင်းနဲ့ဝါတိုးတောင်ကြားလိုက်ရတယ်ဆရာဘိုက်ဒါတာဘာအတန်တွေလဲအတားနေတပည့်ကြီးတနက်တန်ကြလို့တောဝက်တီပြေးမိပြေးရန်ပြေးကြတာဟိုတပည့်မော်တက်ကြည့်နေဆရာပိုက်ကြည့်ရှင်းမယ်ကျွန်တော်မှတနက်ကိုခက်တင်တင်စုပ်ကင်ပြီး
อาตาลายาปรากฏในท่านในสังนิสิตัวเอกาจะน้องทำดีอะไรจะน้องยังตั้งใจจะนุยกันเลยชัวร์ชีวิโดยเฉพาะพี่อะไรรำบูสก้าเดมาเมนตาเปียตุลุทาร์เซจิมยาอาตาลายเปียวไหลทักกงมาหรอเลยพี่อังบูตัวไปตัวว่าตัวมาจะน้องยังจีเซนพี่มาลงด้วยจ้าสงกงเลยถ้ามาดูเสียไปกว่าอะไรส่วนกูมีนากูท่านในลีบิโรซานเนี่ยไปไปกันเลยจะน้องยังโอเฮตันจะอันนี้ชีสันนี้เดมาเดมิเอลเลมิทักกงมาหรอเลย จะนำมาพันในเดปลาสาวกูนายยังกูเปียบเอาลายมีเลยไปกันเลยที่กางไปกันเลยไปมาเลยโอ้อันนั้นเดชานะสุดอ่ะไปเปียดารองกระโดดไปเย่เมื่อมาจะนำกูส่งกันลงมีที่จะกับลูนี่เนี่ยมาคุยมันลงไหนเนาะไปมาเลยอาจจะจังลีเปียวเอาด้วยโอ้บ้ามาเปียวจะไม่เชื่อจะนำมาดูตาพี่ลงลูนายยังมาใช้ทารีและสวยรถตั้งนักกูเปียวอยู่ไรเดชินเชินทับลูกด่าเลยที่กางเชื่อไหมงากูเนี่ยพี่มาเดาตีข้าชารีกาง จะน้องดูตาในพี่เอเซ่ไปกันเลยก็ช่างวันเที่ยงกูลีลี่ชมมีเวลาเลยให้กองไปกันเลยปลาสาวเที่ยงชี้ท่าอะไรก็ป้าตาบอกเลยกว่าฮะเสียดูคู่เพจเสียเสียจีบยาโมโซวัตถุชีบีนิวกามักเสียใจกูปุ่มลุจีเซ่พี่ยังกูสอการ์นี่บ้าละไอ้วัตถุจีบปลาลาโร่จะได้มีหลงอาเชกุ้ยบีบอเอาทะเลาะสอการ์จะได้กังด้วยไหมมิ่งกูรู้กันมันไม่เท่าพี่เฮ่มองนี่พี่จะน้องเนี่ยเลิกกันเถอะ มันน่ะมูต่ออันเลี้ยวใช่ไหมในซาดูว่าอเมริกาเก่งสาวจะน้องล้วนซ้อนยิ่งเวลาเลยนี่เจนนี่ไรชาติเช่นไม่ยากเช่นอเมริกาหนูยังเลยชาลาบีแต่ตัวท่านนากาเลยตัวเก่าหนูเนี่ยปัตตาบีหัวเก่ามันพี่ยาที่เก่ามันพี่ยาเนี่ยสุดอ่ะมันมามีข้อนี้เลยพาเล่มาดีมีเชิงกูที่ตัวเรามาตัวเดียวละเชื่อเมย์ไม่ยากอะไรเชื่อบีพาเนี่ยตัวสามเลยใจยังคว้าสวยบีตั้งใจยังรอไหมนี่หนูไม่มาเลยก็เช่าจ้าริโก้ขันซาบุเวตีเลย ชูมาตัวเรามาพาริพี่นี่เลยก็อยากจะใส่เทมาพาริขันซานี่อะไรสุดละนี่ไม่ติดอยู่เขาบีไม่มาใส่เทมาเลยพาริพี่นี่เลยพาริขันซานี่อะไรสุดละเช่นนู้นอยากจะเรียนไม่ติดอยู่ไม่มาสุดละก็อยากจะกูอากูรับไว้ด้วยช่วงเรามาเงยดูปีสารไม่มีอย่างเช่นที่ยังมองละเช่นไม่มีอย่างสิ่งงูลีหลังชี้กันอะไรใช่จ้ะไม่บอกอะไรพี่ไหมเช่นงั้นไม่เนี่ยบีลาตั้งนางงาก็ชิลุเช่นเย่ป่วยจะเด เปลือกลงจีกูปีไหลปีตัวอยู่เฉยๆทารีมาเก่ากูยังบูชาสังฆาช่วยอยู่ร่ำยานี่เลยแล้วเธอช่วยมาปีรอบผู้เชี่ยผู้สุรากาทอมี่มวยทารีใส่กิสาทอมี่เอใส่ช่องในเปลือกจับีมากูเดากูเดพี่นี่ใช่ไหมไปกันเลยก็จะมีใจยังทอมี่ใส่กูทานในทุ่ตาปีตัวกาลาทารีเชฟเปลือกซาตังจ่ายตัวเยสเดไปกันเลยที่กิสากาที่มารีมาปีเดบุเอเจมูรอใส่คู่บอดโลทอมี่ก็ต่อตัวไปอายุตั้งโล เช่นเย่ปูใจปงเย่จะมาเย่ป้าใจลีส่งเย่ปีไรยาไปต่อทารีมาเก่าไปคลีรู้ใส่กูเชฟเปียวซาตั้งเตียงยากะทายีบูลาตั้งโลทายีบูกูพูอีกูงวยงาหลังจู่ปีไรยาตีเลยจู่เปียวหลังลงตาละเกะทารีอูเปียวมันนี่บ้านเนี่ยงาเลยใช้มีดันตาลาตัวใช้มีบาร์เลยที่เราไม่ตีมีงาเนี่ยจะหาปอดตีเราไม่เข้าบุษราเนี่ยไม่ใช่ชูมาตัวเรามาตัวเก่าเนี่ยป้อมยังงางาไปรู้จู่จ้าสงสารเกเรสุรานเนี่ยตีไป จารีเราลิงอาเก่ามากงาพังเก็บบูราเวงากูส่งเพื่อจะคุยรสชาบีบีมาตีมีงาลูกเด็กคือพี่น้องไหมที่ลุงเนี่ยมันจีบวาวอากูเรียกชาบุยท่ามาจีไลน์ทายซ้ายชามาที่เจียงเก่าเนี่ยแต่ท้อท่านากาเลยอุบลีมีมือเท่านี้เนาะเห็นซาลีรีเราน้องพี่ลูกชามมันเข้าตัวไอ้รอเช่นลูกเด็กกูพาลูกมาเลยเขาบอกเลยเช่นเลือดเดือดอยู่ชาลาเนาะอเมริกาเด็กลูกกูเช่นเป็นลูกนายบ้ามเลยเนาะจะน้องกาชูมาโตจ้ากันเกจีบีเนี่ยเป้ามีอาสาลูกกันเกเร เนี่ยเป้ามีอาสาลูกกันเกเรมูซูอัลลูกกูวันนี้สอนเนี่ยสอนออนไลน์เฉยๆจันนี่จันนี่ตอนนี้กูเว้นไปอเมริกาเลยอัลลูกกูนี่เชื่อลามยาลูกหลานเอกามาจันน้องสิเทมาลงสามาเปียยี่ลาเร่แต่ยามมาเปียงตัวกังมาเพื่อเด็กมาตีจามียาเร่อเมริกาจันลงเงาจันน้องสอนออนไลน์ส่งเปียเขวีมาตีมีเยสุยดูสุยซาลีรีกูช่างจ้าเป้าหนังบีว่ากงกูรอเร่กังเนี่ยเสียตัวเย่จันนี่จันนี่อเมริกาอยากเปียยี่ลาบี พ่อแม่พี่พ่อคงได้สูรลูลีซาร์บอกที่ลูกในจะน้องในไปคลีโรกาว่ากองกูยันเท่าชายอยู่ชัวกูพัฒนาเอาสองขี้ซาดึงเหรอว่ากองกูจะสูรากูน่าเลยยันจะน้องเชื่อมยามาพี่บารีจะน้องดูจีเล่ปีดูมียากะยาตัวพี่จะไปแต่ไหนวันยามวยจารีมีเอ็มมาซาจนซาจะมียาวอาซาโลกาช่วยจาวารีตัวกูสู้บุลูเล่ขอจารีลิงาเช่าลาจะนี่พี่เรกาว่าเป่าลีมาว่าจีพี่ลากา อาตาปองยันช่วยกูเช่าลาเกเร่ทัวร์กาว่ากงเตมียาชียายูกูเตยองจ่าเร่
ขี้ใจเย่ว่ามีอะไรตัวขาดเลยไม่ตีละที่พี่ตนาเรียกพี่เชียงยันว่ากงเตยสุเรลูเรนซาปอบเอาลาวารีชาร์กาเล่บีรอยยองชาเรว่ามีอะไรเว็บบี้ยูกาเอาเวทัยมีอะไรแทงกูเปลี่ยนเลยยองชาเรว่ากงเตยลีมีอะไรพี่ลาจาวารีทวิตากูนัทเอาเนาะปูบีระฉันกูจะนั่งดูมาว่ากงเตยบอกว่ากูวิญญาณโลกไกลมาหรอเลยทวิตากูนัทเอาไงต้องนอนในเก้าบีรอลีรอนในช่างไหมว่ากังกูไงยันในเชียงยันจะนั่งดูต้องลีงาต้องจำไปเลยไหม วันก่อนกูงานยันในเชียงยันจะนั่งดูต้องลีงาต้องจำไปเลยไหมมาไกลพูดลาไม่สวยฉันกูจะนั่งดูเท่าเช้าอยู่อาศัยอยู่เจ้ามาเสียรออุตุสิทธาแทนเตบีว่าเวบูทันจิโกพูดจีนอะไรว่าเวทัยเสียรอเจ้าเนี่ยมันเล่นมากันสบู่เจ้ามาเตะกูยิ่งชัวร์จังโอว่าเวียสนิหนาทักเข้าไปอะไรลิงหายใจมาว่างากังโอเวกบีบีย้ายตากูมาตอนนี้เตบีรอเปลี่ยนเลยยังชาวบ้านอันนี้ส่งเสียงโนบี ต้องดังกับพี่มันหรือเปล่าอ๋ออะไรกันสุมาตีใจตะการีบาลานะพงจีกูอากูตัวลาบีนี่วะล่ะมาตีน้ำเลยหรอเลยแต่น้าเสียลีรีพาไปเลยนอกจากนี้มันเนี่ยสอวันนี้กูจูมีอาเพียดต้องนางปีแต่มอเซกูเสียงวันนี้ท่านเนี่ยเอาชาวเตะขาโจชีท่านเลยวัดเขามาไม่ตัวยาวหายไปเลยวัดจุยวัดจุยตะโกนวิ่งกูตัวไปเทนเอกว่าฮะเจ้าวันนี้มาไม่ตัวลาคุมาเลยไปตัวมามาคุยจีวัดจุยไปยังกงนาเลยกว่า ฉันเอาตัวกับลุงสามมาอาจารย์อายาเลยน้าสาวน้องเสียรออุตุใส่ตาแทนเช่าอย่างไรเลยจักรารู้กับแม่เบี้ยงเบี้ยงเลยทุนเอาตัวลงเจ้ที่มาจักรารตบีพี่ยาจักรารู้ที่ว่ากูพาลาลูกจ่าเลยโอ้โหวัดรวยเว็บพี่ยังบอกว่าเขาบีจักรารู้พี่ยังเนี่ยวัดรวยตัวรู้พาลูกจ่ามาเลยโอ้โหแต่ตาบีรู้อัตตาพี่ยังจ่ามาวะที่รอจักรารู้กับตัวมีอัตตากูตาผู้ไล่เวรนี่จ่าบอกแม่บ้ามาหอบเอ้เกิดท่าว่ารอจักรารู้กูเตนี่เป็นยังไง โอ้โหพงศ์ยิ่งจ้องมาพี่ยาไอ้รอจักรารู้ยังอากูตัวอันเลวเทมาพงศ์ยิ่งรู้กะจักรารู้กูนี่เสียลักแค่ไหนวัดรวยกูเลยลักแค่ไหนจักรารู้กูเลยซาเสียจุ้ยเลยถ้าส่วนจักรารู้จู่ลงไม่แค่ไหนมาพงศ์ยิ่งรู้ใจยาบ้าอาบีอาเมียตัวพี่มันอยู่ละพี่ยาเอาเด็ดถ้าจังพงศ์ยิ่งกะชัวกะจักรายี่เดียกูจู่จังเปลี่ยนเปล่าพงศ์ยิ่งใส่เช่นดังที่วัดรวยกูเว็บบีบีเมย์บีบีบ้าเมย์วัดรวยยังจำบุกจักรารู้กูบีบ้าเลย ถ้าจะวัดจุ้ยกูไม่ได้สนใจเลยก็จุ้ยกูพี่บีบีไม่เป็นไรจ้าวิจักรารู้วัดจำบุกกูเป็นสูบีพี่จ้าวาระฉันเอาตัวมาเสียรอสักการจังน้องสาวน้องตาชามีเลยกูพี่กูก็กวนเงินเงินลาบาร์อะไรจะไปรอรู้มาบาร์อะไรพี่ยาจะไปรอกูคนละป่ะที่รู้มีพี่เมย์สุรามันตีเก็บเอาพี่ยาฉันเอาตัวมาเสียรอกูอู้เจนเจนชาบีรอเวียนเสียกูเป็นสูบีพี่เก็บจ้าวาระกูลองไม่เตะตัวไม่ชิวกว่าเขาป่าเสียใจ ฉันเอาตัวเลยชัวร์กูเปลี่ยนยาไปเสียกูตรีช่างต้องนอนนี่แกยามะน้าสาวน้องรู้มาตัวเลยกูเปลี่ยนเวงเขวารีอย่างยาซาตัวปีลาเรฮีจะไปเจอไปคลีเล่ไปเนาะฉันเอาเนี่ยไปคลีเล่สิเดน่ะงั้นยาเรนจะเช่าเนี่ยงาชาเนี่ยฉันเอามาฉันเอาบอกว่าจะลูมีลูมกังงาชาพาชายาละกะพะเล้าเชฟเวกังลาบาบีเห็นสายอย่างชาเกนเนาะมวยวันนี้จะเช่าเนี่ยมียงเนี่ยมามีดีงามยามยาวพาสวยวิลาวี ไม่มาเอ็มเอก็มันลงสัญญาเด็กจะนั่งมามวยจะมีอะไรมางั้นยาเนี่ยจะเช่าเนี่ยแล้วเช่าเนี่ยอะไรก็ชอบไปลิลิเสียดอกมูเรียเรียมางั้นยาลูกพี่ยาบ้ามเลยแล้วก็เป็นแม่แค่โลอะไรพี่ยาบอกมาดีมีงานทากูน้ำเหลวเห็นซาชาบุเวพี่ยานี่เลยไม่มามีอะไรแค่จ้าเวจะเอาเลยอดีตกงสงสัยมามูโกยเนี่ยเชิงพี่ยาเลยถ้าส่วนที่ลูกบ้าละเสียดอกว่าสั่งกับอาตาลูกเวด้วยฮะฉันจะเป็นแม่อาตาลูกเรามาพี่ไหนนะ อ๋อเสียดอกเต้นยังหนาเว้ยยูกาลาจะมาจีว่าเลยท้าวิชัดดีเนี่ยว่าเชิดทามีจีอดีตเชิดทารีอาตาลูเหงูจะน้องชูบีมีจีเลยอาจารย์ตาชิลาพิซาถ้าบรรลุเชลเลยโอ้ลุลุเลยชีเซมีรอหินเชิดลุเชจอยอดีตาลูกูตะกางกางยังอุลุลุพาลุลุเลมีรอทอดีมีงูปีไลอดีตเอกเลงกับเจนยังกับฮันลาพิซาแต่สันป้ามาลาอุดีแต่สันอาชิมจีวาวอาเซมีบัวอดีกาจอ ฉันเอาเลยอาตารู้ทั่วกูชูบีแต่มิวจะยังเปลี่ยนเลยปลัสเตอร์ไอเทมมาทั่วอยู่บีรอทั่วแต่มาตีไล่เด้ปีบุกหาชีจีเดมอบาละมาตีมีก็ตัวบีเปลี่ยนลาบีละเห็นซาอยากเกล่ะชาชาบ้าเห็นซาโกอยากเกล่ะไปจ่อท้าผาเลยโอ้โหของอู่ของอู่อ่ะของกางกับลูกละอู่มาเลยที่กางกับกางจีเอของกว่าอดีตชาทาราวฉันเอามีเกดีเอียงกางเลยที่อู่กูชีเซมีรอหินชาตลุเช มาดีมีงามายงจะไว้ยงจะไว้ในหินเฉดเด็กก็ตัวบีเชิงกงงาซาลูตะเคี่ยงมาละมันได้เพียงชาเกลโน่
โอ้ใส่ชาใส่ชาอดีตใส่มาเอ๊ะอดีตชาไม่กันใช่กันมาอันยาจีจะนั่งมาอดีตจังจังหันจ้าไปซะมันได้มูลินหลงเงียบเงียบเลยกลายเป็นเอ็มมาทว่าก้าชัวร์ที่ตาเบียวเอ็มมาจ้าทูอพันยี่ตาวทำไมสาเจนเล่ามาสังกาอดีตรู้เว้ยถุงเนื้อทูดีบีเอ็มเปียนมาเดี๋ยวมีชาจุยเรื่องอดีตรู้เห็นเนี่ยทำไมก้ามูเอ็มเนี่ยกุยมาเดี๋ยวมีก้าเห็นซาลิชินิโลจีจินนั่นเนี่ยทำไมจะน้องยาสีจังก้าเสียไปมาพีจับผมจะน้องสังกาเวทัวร์เรื่องอดีตร
weh susu jeje. Batin ni ngah jenah gu shoot di di jilai bi. Di mana tu bi? Si ngah cakup ngadu ngah aji ni mana dilahi? Si atadu weh lama cakup sa gerega tibi ta. Sa kangkang ni mesti jangan sampai lo sa lah. Aku sa lo itu awi do. Di lo di ni ngah sa bi atad si ngah pa saya aw. Ati cuy le si ngah sendi yang sa. Batin ni ngah bau sa bau sa ni ibu mama sendari. Jenah mah di gu lewe tanya amna. Batin ni weh do kaya amna betul. Jadi ada kuara mui sama jama, namanya ada cawan, pibaya ngapa saya belum eh, dini kau makau mana? Jono ka pakele ko sebiar lebian ni belum eh, pakele ka tiba tu dia ka alun dia belum sampai, tiba nak pergi ke, tiba ngah titi dia belum yang dia, pakele tiba mau tapi, pakele ka titi selon kau ko sejane terutar, siapa mahu jaya raga soji, soji ka mibau ni eh, ha soji jual lah bala. Sheila kong miang dui yara siya doye. Miang ka mi bio bio gu bau ni jimmi. Miang bang bo ma mi long li ri dui yare. Ha? Di long li ri a bali ili gwa. Mi ji ka di e shui di li siya doye. Ha? Mi di a shui di bali ha. Paikli ka tu long li ri gu singu mi bjane. Tabi me paikli ka gong kao di di miya piu jia gong maare. Ha ho ma bu sui mi. Bu sui mi e piu ji ka paikli ne so jam maunu bu ban ni re do ban da puin. Tu a kai tru bu ban ni re bu sui mi ka shi ma piya shao doare. Titi miya go bhe makao ao. Pusei mi na go lai te. Soji na chano ka shi phu phu chang ee. Paikali ka pusei mi go ammi lai paare. Pusei mi, ningu titi ri bhejan lo lakhan lai pa no. Bheji li. Soji ye, pusei mi ga ngā bhejan la sa ngu shu me re. Hau la shoyo. Chano ne so te mao ka wain kao bhe la ya. Paikali le pusei mi chan cha chen ngu bhe re. Paikali ka apya maa chi ne miya tiya mithe no au. Hong, tabi na bhaan ku la re titi ri. Pa mao niya mo apyo jiu bhe lai te. เอ็งเอาเย่เมียสู้ขยันไปไหมเอ็มไม่ยาลุท้องสันตายสูเลยจะโน้ตัวอะไรท้องสันตายปีแข่งกับทุนนี้ก็ไอ้สาบีเย่ยามารอไปคลีเฮ้ไปคลีให้ผู้เสี่ยมีเฮ้ผู้เสี่ยมีไรล่ะเนาะไปคลีนิ่งเงาหน้าตาบ่เลยฮะงะงะปานน่ารู้เลยเนี่ยตีตีสูบีเมียเนี่ยลงทารีเมียลงเหนียวยาบีเย่รับบ่ชอบเนี่ยเมียเรนเนี่ยไม่ซะเนี่ยเต็มมือเนี่ยผู้เสี่ยมีก็ควาดคูปิชากาทัดตัวเลย ควาเจ้ามีจีมีเนี่ยลงทุนนี่เลยมีอเมริกาแล้วนั่นแหละมีอเมริกาหมู่ขาชีพย่อเลยนุยขาชีแค่นั้นมีจีเนี่ยลงกับลงจีพิจารณ์ยังเป็นมีอังโนเลยนุ่มยาปูบีรอมีอังจะทำหน้าทำแค่ไม่ช่างนี่เด็ดมูขาชีเยาว์มาหนุ่มย่อเลยก็ตัวทั้งหลายแต่สมัยฉะกูซอจีมีอังบางยามาทั้งหลายเนี่ยลงกูตีตีเนี่ยยอดเทปไปเลยเจน่ะซอจีมาไปกันเลยเนี่ยเปลี่ยนปูนี่เลยปูเสมีเสมาไปกันเลยกูเช้าเช้าเลยเจน่ะ ที่ลุงเนี่ยจะโน้ตดูเสียแต่เป็นนายยังมากันสุดโต่เฉียมยาส่วนลุงสามมาแม่มาเพื่อบารอเลยแต่เรื่องเจ้ากาลากาปีเกจีบีฉะกูจะสาวมองไปรอเลยปีเกจีบีทุกกาลามยามานามันเช่นตาสว่างลอสปีการูกาในเสบปีเกจีบีอะกูอัตันเชื่อแต่มามีอารมณ์ปานีเดลุสุดโต่เลยมิงลาป่วยกันนิ่งเงินไรอย่างตีเองแต่เนี่ยจะโน้ตดูจอมาอัตันเชื่อแต่งานไรตัวเซมิวเนจวาเลยมาส่งมิจาร์เลยปลุเลยอารมณ์กังเหรออุตุปิยาเล มิงลาป่วยเนี่ยอาตัวบาปเป็นเมียยาระอุตุปิดตาตีนี่จะน้องอาจารย์เชื่อแล้วก็คุยไปไหมให้กล่าวมิสก้าเชลูซาลาบะป่วยรอยเชื่อปีตัวลุ่ยลงมาเพียบผู้ลุ่ยลีบาลีตัวเองเลยเปล่าเนาะเสียมิวทว่าตาบินเอาจะน้องเขาเนี่ยมาอาจารย์สิจะคุยทว่าอะไรให้เสียมิวงาเส้นซาท่าเสียไม่เย็นนิดตัวเลยใช่ไหมลุ่ยเลยมาเปล่าตัวลุ่ยซามาถ้าสมิเย่เจ๊ซงเปล่าต้องลุ่ยอาจารย์เชื่อจะช่วยงาเอ็มเนี่ยเพียงลากะแต่เก๋จีจูจะไหนจ้ะน้อง
Kezemu, Dore Dore Dame, Pikely like it. Chenodoma, Zemu, Yellow Speaker, Don't Lego, Don't Be Raw, Shuma Dogo, Winge Jari. Seto, Lamagamu, Dore Tiro, Willumiano. Hobby Dima yet, me Yellow Speaker, Don't Longo, Horshu Rega Chomu Tail, Two Tabiro, Minum Punita. DJ, Dumia Nam can die at the same as Ona Punai. Palom Lore, Higonia. Tishure, my Dora Leshire, Weary Pian Leshire. Droga, sound eat and go gagwe nijara. Twelarega, a bain bima, pungwa.
ไปกันเลยก็เอ้ยมองสมวันเลยไม่อยากกูล้อเน้นในสันนี่ละที่จะกัดตัวเลยสันนี่เลยไม่พ้นกว่าโอเคเสียงมิวก็แต่งใจส่งมโนตเชียงอุปนัยเดชเฮ้ยก้ามโนตเชียงส่วนใหญ่เอ้ยเปลี่ยวตัวเลยไหมที่จีรูรัดดูดูน้ำเลยเนี่ยตเชียงพ้นกว่าเสียงมิวพ้นอะไรเดชเชียงอาบ้าตเชียงมันเลยไม่ได้ท้องเจ้าเจ้าเนี่ยปีนี่รอเลยจะนั่งดูมาเดี๋ยวลงสุญญ์ตัวนั้นกูจะบอกจานี่บารีแต่สิ่งที่ต้องมีอันเลยมาโชคดีที่ทบบอลนั่นเลยลูสปีก
ပြောပါဘာပဲဖြစ်ဖြစ်ဟိုးချုံနေကမွေးကောင်းတွေကိုပြောလိုက်အောင်ကင်ငါတို့ပြေးကြမယ်ကျွန်တော်မှာကြီးမောင်းတင်ပြီးစောင့်နေစဉ်တော်ဝတ်တော်ကမှုရှုတို့ကျွန်တော်ထံပြေးလာတယ်ထို့တော်ဝတ်အုပ်ရဲ့ရှင်ကြောင့်ကျွန်တော်လူနဲ့တနက်တခြားလွန်ထွက်သွားတယ်ဘိုက်ကလေးကလည်းကျွန်တော်နေတူရှုအားကိုပြုတ်ကြသွားတယ်အတန်ချဲ့ဆက်တန်ကမရဖို့ကျွန်တော်မှာတွေ့ကြုံမရှိတဲ့ဆင်မျိုးကိုစိုးရင်သွ
ซ้อนกงสั่งสั่งพี่อันนี้บาร์อะไรซะจ๊อน้ากูเอลูตีรอไหมสักกูไปไปแบตเตอรี่กางหัวเพียวเลยเอ๊ะจะนั่งสั่งดาวว่าเล่นในเซนไปคลีเจ้าลาบีซะจ๊อบ้ามาเล่นในเนี่ยแต่ว่าเล่นหัวที่กางในสักเหตุจ้าบีอากูตู้เลยไปแค่ไม่รอแบตเตอรี่อากงเสียตัวเลยไหมเอจีจีรักกาตากางตะกางยาบ่เว้ยจะนั่งเล่นเซมิวในลอสบีกับพี่ทากเก็บบีตัววันน้ากูไล่เก็บบาร์อะไรซะจ๊อจะนั่งรู้น้ามาพี่อุ้งจีบาร์อะไรเปล่าเฮ้ยอเมริ เว้ยเรื่องเอาสุไลไล่ลาบีไปคลีพี่อังคุยเลยดีไหมมุ้ยไก่เลยดีไหมที่โดนแล้งจ้างพี่อังเนาะจะน่าดูมาตั้งมือเลี้ยบกูแล้งจ้างพี่อังก็เสพยาบาร์เองจะน่าดูชอบพี่อังไปรอทำไมเดือดจะลามาเซมิวมาตุยลมยานในตัวต้องเลี้ยลีในยาวสีลายเสียจ้ะฮะเซมิวจะน่าหนาเรื่องกันของมีป้ามันจ้างยาเราอยู่สิ่งตัวกูยามะซีบูปีโยปีโยเลยรอจะลงเลี้ยกูให้ตัวเลยชอบี ถ้าเรามาลุกไปแต่จีเน่ตายไหมเฮ้ยมาเต็มยังแต่งกับคนนั้นแต่งจีถั่วลายมาโยนนายบุเฮ้แต่จีตายนี่เลยตายเซมิวกับพี่ยงนายไปรอโอ้อากงชอบไหมเนาะแต่จีมาตายหน่อเปล่าอากงปกติมาหน้าลีบเช็ดตัวไปเก่าเนี่ยเราไปเช่นเซมิวกูจีบีจะนั่งในไปคลีเชมีบาร์อะไรที่เก่าเวลเลยตัวไปไปแต่ยังเช่นนั่งยัดเดี๋ยวมาเลยจะมาเรียนเช่นในการนี้แสดงกับมีอาสากูเต้นเสบียตัวมาเช็ดบาร์อีอากงลืมอยู่อาบีน้าเซเน่ตัวเลยเชื่อสุมยาจีจะมาเรียนเช่น